오면 큰 소리로 따라 불러주시면 감사하겠습니다. 준비되셨어요? 네! 정말 준비되셨어요? 네! Let's go! 마이크 소리 조금만 돌려주시고 미스리도 못 잊어 만날 때 반갑고 잊으려 해도 날이 새면 헤어지는 사람이지만 또다시 찾아오마 용기를
정말 무대가 뜨거운데 잠시만요. 네, 무대가 정말 좋은데 잠시만 안내 방송 하나만 해드리고 계속해서 박서진 씨를 여러분과 만나는 시간 갖도록 할 텐데 잠시만요. 네, 중요한 안내 방송 하나만 해드리고 계속해서 진행을 하도록 하겠습니다. 지금 미아가 발생을 했대요. 네, 남사초등학교 5학년 김시은 양을 제가 그 가리키는 쪽 무대 지원 저 하우스에서 데리고 있대요. 그래서 혹시나 김시은 양 찾고 계시는 분은 저기 무대 지원 하우스 쪽으로 가서 김시은 양을 찾으시면 되겠습니다. 계속해서 만나보도록 하죠. 네.